맞아. 다 맞아. 다. 야! 계란 다 먹으려고. 야! 알았어. 이제 반말까지. 반말 진작에 했어. Yes! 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 9월 동안 너무 행복했습니다. 행복했어요. 9월 동안 너무 행복했어. 이거 할까? 너무 예뻐. 얼마나 한 역. 이런 문제예요? 1점 뭐 얻은 건가요? 이런 식으로? 이런 문제예요? 좋았어. 그렇지 않아? 아직 역전 7번째 카메라 감독님. 머리가 코가 너무 간지럽고 머리가 너무 한별기님 감기 조심하세요. 이렇게 13공을 바꾸면서 별자리 하나가 남는 거예요. 지금 공소가 이게 우연찮게 13공을 바꾸면서 별자리 하나가 남는 거예요. 아이고, sorry. 아이고, sorry. 어마어마한 거 써. 어마어마한 거 써. 오른쪽. 의미를 부여할 수는 없다고 생각합니다. 그래서 그 퍼센테이지 자체가 큰 의미가 있지만 Please invite us, Alfie. Bless you. Bless you. How do 그러네. 대박. 야! 컨셉인가? 다음에는 그러면은 형 너무 귀엽다고 하시네. 형 너무 귀엽다고 하시네. 더워. 우리 너블이에요. 너. 여러분. 내보의 꿈 들으면 거기가 한. 유고. 이거야. 야바라바지. 발랄하고 좀이 유고 이거야. 안전한 가구를 만듭니다. 일룸. 더 넥스트 스파크.
한번 보여드릴게요. 그래서 뭔가 그리고 나서 얘한테 전화한 거지 박사부한테. 너 나 좀 만나자. 어? 나랑 헤어질 거야. 누가? 왜 저래? 은봉욱 씨, 박은복 씨 있나요? 계시나요? 은봉욱 씨, 박은복 씨 있나요? 지금은 뭐 날차 날고 했죠. 날차 날고 했죠. 유경. 해보자 이렇게 생각했어요. 지혜 갔다. 갔어. 오늘 재밌게 보내세요. 남은 주말인데. 또 되지? 갔어. 또 갔어. 답답해. 뻥 뚫리지 않아. 제가 다음 주에 또 킬까? 다음번에는 한 명을 꼬셔서 데려와 보도록 하겠습니다. 진짜로 진짜 너무 하고 싶다. 기침 진짜 너무 원해. 갔어 또. 아휴. 네, 여러분 재채기 잘 하시길 바라고요. 여러분은 가지 않길. 하지만 재채기가 갔으니까 저도 갑니다. 이게 무슨 전개인가 하시겠죠? 그냥 막장인 거죠. 막장 드라마. 무슨 말이지 지금? 또 무슨 말을 하기 시작한 거야. 나도 내가 무슨 말 하는지 몰라. 블링크 갈게요. 또 그래, 재채기는 방송이 끝난 후에 다시 시도해볼게요. 왜 이래? 지구상 모든 사람들에게 불쾌해 노래 제목은 애국가 이쁜 여자들에게 파묻힌 친구를 봐